ఇది ఖచ్చితంగా 2-3 నెలలైనా ఉంటుంది బయట అయితే. బయటనే ఉంటుంది ఫ్రిడ్జ్లో పెట్టకపోయినా. ఇగో చూడు ముక్క కూడా ఎంత బాగుందో ఉడికింది. ఇంకో 5 చెంచాల నూనె పోసిన కాకరకాయకే నూనె ఎక్కువ పడుతుంది. వేడి కాగానే కొంచెం వేడి కాకుండా ఏం లేదు వేసుకోవాలి, ఎందుకంటే ఈ మగ్గేయి కదా. ఇట్లా రౌండ్ చేయటం వల్ల ఏంటంటే ఇది కూడా బాగా ఏగుద్ది అన్నట్టు అర్థం. ఇగో 1/2 కేజీ కాకరకాయలు ఇవి. మామిడికాయ పచ్చడి అంటే ఇష్టపడని వాళ్ళు అంటూ లేరు. మామిడికాయ పచ్చడి కావాలని కూడా చాలామంది అడుగుతురు. మామిడికాయలు తెచ్చుకొని తేట కడుక్కొని గుడ్డు వేసి నీట్గా ఒట్టిగా తూడ్చుకొని కాయని ముక్క కొట్టుకొని ఆ ముక్కకు కారం, ఉప్పు, పల్లి నూనె, జీలకర్ర, మెంతుపిండి అన్నీ పట్టించి ఫ్రెష్గా పచ్చడి చేసి ఆడబెట్టుకున్నాం. వెంటనే ఆర్డర్ చేసుకోండి. ఈ రోజు నుండి మన వెబ్సైట్లో మామిడికాయ పచ్చడి అవైలబుల్గా ఉంది. ఇంటర్నేషనల్ షిప్పింగ్ కూడా అవైలబుల్గా ఉంది. వెంటనే ఆర్డర్ చేసుకోండి. కొబ్బరిలో సగం ముక్క తీసుకొని వేసుకోవాలి, తుంటలు చేసి వీటిని దంచుకోవాలి, మెత్తగా దంచాలి. ఇంకా జాలే సరస్వతి మంచిగా మెరిగింది. ఇంకో ఇప్పుడు అలా మళ్ళీ ఒక గడ్డ సాయంత్రం పొట్టు తీసుకొని వేసుకోవాలి. వెల్లుల్లిపాయలు అది ఇవి కూడా కచ్చపచ్చ దంచినంత దంచి. అలానే కారం ఒక్క చెంచాన్నర చాలు, కారం బాగుంది. ఉప్పు తగినంత. ఇంకా ధనియాల పొడి ఒక చెంచా. ఇప్పుడు ఇది మంచిగా దంచుకొని పక్కకి ఎత్తి పెట్టుకుందాం ప్లేట్లో. ఇంకో ఇట్లా ఎర్ర కాగానే ఉల్లిగడ్డ వేసుకోవాలి. ఇలా ఒక 2 రెబ్బల కరివేపాకు, ఇంకో ఒక చిటికెడంత పసుపు. ఇంకో ఇట్లా మంచిగా ఎర్రగా వేగినాక ఇంకో ఉల్లిగడ్డ కూడా మంచిగా వేగించుడు పండుగ. వేగినాక ఇప్పుడు మనం నూరు పెట్టుకున్న కారం, ఇగో ఈ నూరు పెట్టుకున్న కారాన్ని వేసుకోవాలి. కొబ్బరి అవన్నీ ఇంత వేసి అనుకోవచ్చు, కానీ కొబ్బరితోటి అన్నితోటి ఇంత అయింది. ఇది కారం తక్కువ వేసిన. ఇది కూడా మంచిగా ఈ ముక్క పట్టేటట్టు కలుపుకోవాలి. ఇగో ఈ కారం కూడా మంచిగా పచ్చివాసన పోయింది, మంచిగా వేగింది. పొడి పొడిగా చూడు ఎంత బాగున్నాయి. ఏ ముక్క ఆ ముక్క ఇంకా దింపుకుందాం. అత్తమ్మ అన్నం కూడా తెచ్చుకున్నా, కాకరకాయ ఫ్రై ఇంకా కలిపేసాయి. ఎంత బాగుందో పొడి పొడిగా. నాకు తెలుసు అత్తమ్మ చాలా బాగుంటుంది టేస్ట్. ఇది ఖచ్చితంగా 2-3 నెలలైనా ఉంటుంది బయట అయితే. బయటనే ఉంటుంది ఫ్రిడ్జ్లో పెట్టకపోయినా. ఇగో చూడు ముక్క కూడా ఎంత బాగుందో ఉడికింది. నాకైతే చాలా ఇష్టం అత్తమ్మ కాకరకాయ. చెప్పాలి ఎట్లుందో. మస్తు.